우와! 요코하마이 눈이 이렇게 많이 온 거 처음이에요. 수고! 눈 많이 쌓였다. 우와, 세상에. 밤새 내렸는데 지금도 내리고 있어요. 이렇게 함박눈은 처음이에요. 수고! 진짜 대단합니다. 완전 나가마에 온 기분이네요. 수고! 우와, 눈이 이렇게 많이... 대단합니다, 정말. 일본에 와서 이렇게 요코하마이 눈이 많이 온 걸 처음 봅니다. 아, 대단합니다. 너무 아름답습니다. 자, 우리 요섭이는 몸이 아파서 캠프를 못 가서 섭섭했는데 하나님 너무 감사하네. 응? 엄마! 봐봐. 우와, 이 계단 내려갈 수 있을까? 자, 우리 한번 가봅시다. 수고!